বাঁশ পয়েন্ট এলাকায়। আপনাদেরকে আজকের দিনের অবস্থা তুলে দিচ্ছি। আজকে প্রচুর গরম আছে, রোদের তাপমাত্রাটা একটু বেশি আছে, তবে রাতে বৃষ্টি হয়েছে। বৃষ্টি হওয়ার কারণে কিন্তু বাড়ির সামনে যে আঙ্গিনা আছে, সেখানের কাদা বা অনেকের ঘরের কাদা কমানো যাচ্ছে না। পানির পরবর্তী অবস্থা সিলেটের আসলে ভয়াবহ, সেটাই কিন্তু আমরা আপনাদের কাছে ছোট্ট করে উপস্থাপন করার চেষ্টা করছি। আশা করছি আপনারা আমাদের সাথে থাকবেন। আর সিলেটের ম্যাগাজিন টিভি থেকে আমরা এই মুহূর্তে বিশ্বনাথের লামাকাজি বাঁশ পয়েন্ট, সিলেট সুনামগঞ্জ সড়কের অবস্থান আমরা আপনাদের কাছে তুলে দিচ্ছি। তো বিষয়টি হচ্ছে, পানি কমছে, পানির প্রচুর অবস্থা ভয়াবহ ছিল এক সময়, আমরা সেটা দেখে নেবো একটু। পানি আছে নি আরো? পানি একবারে শুকাই গেছে নি? অন দেখি পানি নাই আরো। পানি বড় অইলে বাড়ি ঘরো আছে নি? হকলতা আছে নি? পানি কমছে নি বা? কমছে নি? আচ্ছা, আচ্ছা। হুটকি চলের নি? হুটকি ইটা পানিত বেশি চলছে নি না হুকনাত বেশি চলে? আর পানির সময় তো হুটকি খায় মাইনষে বেশি। ঠিক আছে না নি? ই অইলা গি আমরা হুটকির কোম্পানি, বুঝছো নি? ইনো হকল জাতর হুটকি পাইবা। অউ দেউক্কা, পানি মোটামুটি কমি গেছে, মোটামুটি কিতা পুরাউ কমি গেছে। সুরমা নদীর পানি আপনারা দেখছইন, আর অঞ্চল শুকাই গেছে। আর আজকে গরম বেশি না কম? কিতা লাগান? বাইঙ্গনর লাগান গরম কিতা, বুঝলাম না। বেটারে বাইঙ্গন ডাকইন নি? ও, এর লাগি নি। আর তুমারে কিতা হুটকি নি? হুটকি চাচা। ইটা কিতা হুটকি? কত লইছো আধা কেজি? ও, কোম্পানি থাকি নি? কোম্পানি থাকি। কিস্তিতে কত করি? ডেইলি 50। কয় সপ্তাহ মরবো? 6 দিনে শেষ। 6 দিনে শেষ নি, ইটা তো বালা। ওবা, কিস্তিতে হুটকি দেও নি, কিস্তিতে? হুটকি কিস্তিতে দেও নি? কইছি কিস্তিতে হুটকি দেও নি? ওবা, তুমি কওছা একটু বুঝাইয়া। ওই যে হুটকি দিছি, ইটা আমরা কিস্তিতে দেই, ডেইলি। ওই কিস্তিতে। বেটা অইলা মেইন এজেন্ট। তো হুটকি নিতে অইলে কিতা অনো আওয়া লাগবো নি? আগে অনো আওয়া লাগবো, ফরম লেখানি লাগবো, বেটা। কিজাত কিজাত হুটকি আছে? নাম কওতে। ই পানি খাইরায় নি, পানি খাইরায় নি, পানি নি? ও চা নি? ই কিতা ওটা কলস দি চা খাইরায় নি? ইয়া মালিক। ই পেট ইগু দেখাও চাই একটু। ইয়া মালিক, অত চা খাও নি? সর্বনাশ, জানে মারিলাইছো। ও ভাই, ই ক টেকার কাপ, ই কাপে ক টেকা? কেনে? তুমার অউন নি? বালা রে বা, দামান্দর মাগনা পাইছইন, তার একবারে বাইশ দিরা। দেখো, একবারে এক কলস অইবো। হ্যাঁ? 50। বেটা নু, ওর বেটা তো এদিন দেশি ঘড়ি এটা গিফট করছইন, না নি? দামান্দে ঘড়ি দিছইন, ঘড়ি। ঘড়ি দিছইন। যাই হোক, ই আমরা হুটকির কোম্পানি, আমরা চাচা, ইনো হকল জাতর হুটকি পাওয়া যায়, লামাকাজি, হানিফ আলীর দোকানো আইলেও পাইবা আপনারা। অনো আইলে তাইলে মিলে বিকালে কিস্তিতে নেওয়া যায়। 1 সপ্তাহ, 1 মাসে, 2 মাসর, 4 মাসর, 5 মাসর কিস্তিও আছে। 6 মাসর কিস্তি আছে না নি? বড় হুটকি অইলে 6 মাসর কিস্তি আছে, ছোট হুটকি অইলে কি? হ্যাঁ? যেটা কইবা ওটা পাইবা। আচ্ছা, আর বসো না। তো যাই হোক, হুটকির বিষয়ে তো আমরা তুলিয়া দিলাইলাম আপনারারে। আজকে রইদর অবস্থা দেখিলাম, প্রচুর গরম, অনেক বেশি রইদ। আর ছোট্ট একটা ভিডিও দিরাম লামাকাজি থাকি, আপনারা অনেকে দেখরা, ই এলাকার অনেক মানুষ আছইন, আপনারা দেখার চেষ্টা করইন সব সময়। আমরা এর লাগি এই ভিডিওটা দিরাম, যাতে আপনারা বুঝতা পারইন সিলেটর অবস্থা। পানি কমি গেছে, কিন্তু মোটামুটি গরম বেশি। রাফান বিন আলী, আমরা আছি সাথে, আপনারা তাওকে সাথে। আমরা থুড়া একটু দেখাইলাই, দেখাই আমাদের শেষ করিলিমু। কাম আছে, অন্য কামে আমরা আইছি। আজকে প্রচুর গরম, ও তো লাগি গেছে কারে আর মোটরসাইকেলে। কিতা বা? ভালা আছো নি? ইটা অইলো লামাকাজি বাস পয়েন্ট এলাকা। বাইরো। ও ড্রাইভার সাব, ভালা আছো নি? গরম বেশি নি আজকে? আজকে খুব গরম বেশি। রইদ কম না বেশি? রইদ বেশি। বেশি নি? গরম কম। গরম কম, রইদ বেশি। রইদ বেশি। কালা অই গেছো বুলে তুমি? কিতা করবা, এটা এখন কালা হয়ে গেছি, কালা হয়ে গেছি। পানির মাঝে। তাইন বিয়াতি না আবিয়াতি? মানে তো আর দলা হওয়ার সময় নাই, বুঝছেন? দলা হওয়ার সময় নাই। বিয়াতি নি? আমরা লাগিলা ভাই, খুব ভালো। ছেলে একজন, মেয়ে একজন। আচ্ছা রে। জি, আলহামদুলিল্লাহ। এ তো বিয়াতি? জি। আর কিতা হইছে গরম? মানে রোদের গরম নি? জি। আচ্ছা, আচ্ছা, গাড়ি তো খুব বেশি দাম হয়, না নি? জি। গাড়ি বেশি হইলে অতিরিক্ত। এরপরেও বুঝেন না। যাই হোক, আসলে বৃহত্তর লামাকাজি এক সময় অনেক বড় একটা পয়েন্ট হবে, আর হতে শুরু হয়েছে। কারণ বিশ্বনাথ তথা সুনামগঞ্জের এই সড়কে এই পয়েন্টটা বিশাল একটি পয়েন্ট, বিশাল বাজার রয়েছে, নিচে রয়েছে বাজার, উপরে বিশাল পয়েন্ট, এবং সব মিলিয়ে কিন্তু আমরা আপনাদেরকে আজকে দীর্ঘদিন পরে লামাকাজির একটি ভিডিও দিলাম। অনেক সময় বলে থাকেন, রমজান মাসেও বলেছিলেন, আমরা দিতে পারিনি বিভিন্ন কারণে। আজকে এই লামাকাজি থেকে যে ভিডিওটি দিয়েছি, আপনারা দেখে বুঝতে পারছেন লামাকাজি রামপাশা সড়ক। তবে আজকের বিষয় হচ্ছে, রাতে বৃষ্টি হয়েছে আর দিনে প্রচুর রোদ, এটাই হচ্ছে বাস্তবতা। এটাই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করছি। এখানে অনেক হোটেল মোটেল আছে, মোটামুটি চলতেছে। সব মিলিয়ে আমাদের সিলেটের ম্যাগাজিন টিভির এই ভিডিওটি আজকের, যারা বিশ্বনাথের আছেন আপনারা অবশ্যই দেখবেন। আমরা ছোট্ট ভিডিওর মাধ্যমে অনেক বিষয় তুলে দিয়েছি। একটা হচ্ছে লামাকাজি বাস পয়েন্ট এলাকার অবস্থা, অন্যটি হচ্ছে বিশ্বনাথের লামাকাজি পয়েন্টের রোদের অবস্থা বা গরমের অবস্থা। আজকে পুরা সিলেট জুড়েই গরম রয়েছে, এই অবস্থাটি আমরা তুলে দিয়েছি। সবাই ভালো থাকুন, সাথে থাকুন, সিলেটের ম্যাগাজিন টিভির সাথে থাকুন আর উপভোগ করুন আমাদের ভিডিও। এটা হচ্ছে লামাকাজি বিশ্বনাথের রামপাশা সড়ক, রামপাশা সড়কে আমরা অবস্থান করছি। হ্যাঁ? ও আচ্ছা। এখান থেকে সরকারে দিছইন না নি? আমরা লামাকাজিরে পাইছি না। কই দেখা দিলে? ওলা, ওলা নি? ঘর দুয়ার নষ্ট হইছে নি? প্রচুর, প্রচুর ঘর দুয়ার নষ্ট হইছে। প্রচুর কাঁচা ঘর দুয়ার নষ্ট হচ্ছে। বন্যা পরবর্তী যে কষ্টটা আছে, সেটা কেটে ওঠাটা সাধারণ মানুষের জন্য অনেক কষ্টের। তাই বিত্তবান যারা আছেন, ধনী যারা আছেন, সরকারের পাশাপাশি তারাও কিন্তু এগিয়ে আসতে হবে নিজ নিজ এলাকায়, নিজ নিজ গ্রামে। তো চাচা, পানি কমছে নি বা? পানি কমছে নি? ঘর থাকি লামছে নি? ঘর হুকাইছে নি? ফেক টেক রইছে নি? ঘর নষ্ট নষ্ট হইছে নি? ভাঙ্গিয়া গেছে কি? তো এইভাবে কেমন ঘর গেছে আপনার গাঁওত? কোন গাঁও আপনার? ইসবপুর। যাই হোক, আমরা আপনাদের কাছে উপস্থাপন করলাম সিলেটের ম্যাগাজিন টিভির এই ভিডিওটি, সরাসরি উপস্থাপন করে দিলাম সিলেটের বিশ্বনাথের অবস্থা এবং পরিস্থিতি। আশা করি আপনারা অনেক বিষয় জানলেন। আমরা বাস্তব ভিডিও নিয়ে কাজ করি, সেই বিষয়ে আমাদের আজকের এই ভিডিও বিশ্বনাথের লামাকাজি বাস পয়েন্ট এলাকা। ধন্যবাদ। চ্যানেলের নাম কিতা? সিলেটের magazine YouTube channel, YouTube channel. দেখো নি? আচ্ছা, আচ্ছা, আজকেও দেখিও। ঠিক আছে, তোমরাও দেখাইলো। ঠিক আছে? ও ভাই রে। হ্যাঁ? কিতা বে, কিতা হইছে? যাই হোক, ধন্যবাদ।